서울에서 멀리 떨어진 전라남도의 작은 시골 마을에서 나는 다시 일상을 이어가고 있었다. 이름은 민서, 23살. 이곳은 내가 태어나고 자란 고향이지만 대학을 다니기 위해 떠났던 이후 오랜만에 돌아왔다. 오래된 집, 앞마당의 장독대, 그리고 논밭을 감싸는 바람까지 모든 것이 익숙하면서도 낯설었다. 그날 아침 나는 하늘색 꽃무늬 원피스를 입었다. 무릎까지 내려오는 얇은 옷감이 바람에 흔들릴 때마다 은근히 다리를 감싸는 기분이 묘하게 설레었다. 발에는 흰색 운동화를 신고 머리는 낮게 묶어 리본을 달았다. 거울을 보며 괜찮아, 자연스러워 중얼거렸지만 사실 누군가의 시선을 의식한 듯 얼굴이 붉게 달아올랐다. 그 누군가는 바로 재훈이었다. 그는 어릴 적부터 알고 지낸 오빠 같은 존재였지만 군 제대 후 다시 마을로 돌아온 그는 전혀 다른 사람처럼 보였다. 키가 크고 어깨가 넓어진 건 물론 도시에 살다 온 듯 세련된 분위기를 풍겼다. 그리고 무엇보다도 그가 나를 바라보는 눈빛은 예전과 달랐다. 그날 그는 우리 집 마당으로 불쑥 들어와 나를 불렀다. 민서야, 잠깐 도와줄래? 그의 목소리는 낮지만 분명하게 울렸다. 나는 고개를 돌려 그를 보았다. 흰 셔츠에 청바지를 입은 모습이 시골 풍경과 묘하게 어울리면서도 이질적으로 보였다. 내가 뭘 도와줄 수 있는데? 나는 일부러 장난스럽게 물었다. 송아지가 또 울타리 밖으로 나갔어. 혼자 잡으려면 힘들 것 같아서. 그는 미소를 지었고 그 미소는 도무지 거절할 수 없게 만들었다. 나는 고개를 끄덕이며 뒤따라 나섰다. 들길을 따라 걷는 동안 풀내음이 코끝을 스쳤고 내 원피스 자락이 바람에 흩날리자 재훈의 시선이 잠시 머무는 걸 느꼈다. 아무 말도 하지 않았지만 그 침묵 속에서 묘한 긴장이 생겨났다. 울타리 근처에 다다르자 송아지가 몸을 반쯤 구멍에 끼운 채 발버둥 치고 있었다. 재훈이 웃으며 다가가 힘껏 잡아당겼고 나도 옆에서 울타리를 벌려주었다. 두 사람의 손이 순간 스치자 심장이 요동쳤다. 마치 작은 전류가 흐르는 듯한 감각에 손끝이 떨렸다. 야, 조심해. 내 손 다칠라. 그가 내 손을 덥석 잡고 잠시 확인하는데 나는 손을 빼지 못한 채 얼어붙어 버렸다. 가까이서 보니 그의 땀 냄새와 비누 향이 섞여 묘하게 진하게 다가왔다. 눈이 마주친 순간 우리 둘은 동시에 웃음을 터뜨렸지만 웃음 속에는 설명하기 힘든 떨림이 숨어 있었다. 결국 송아지는 울타리 안으로 들어갔고 우리는 풀밭에 털썩 앉아 숨을 고르며 하늘을 바라보았다. 햇살이 따뜻하게 쏟아지고 풀냄새가 짙게 감돌았다. 나는 무릎 위로 내려앉은 치맛자락을 손가락으로 꼭 붙잡았다. 바람이 더 강해지면 더 드러날 것 같아 은근히 불안하면서도 혹시 그가 보고 있을까 하는 묘한 기대감이 동시에 들었다. 그는 뒤로 몸을 기댄 채 나를 힐끔 보았다. 눈빛은 평소보다 진지했고 마치 무언가를 말하려다 멈춘 듯 했다. 민서야, 너 예전보다 훨씬 달라졌다. 그 말에 순간 숨이 막히는 듯 했다. 나는 시선을 돌려 풀립을 뜯으며 대답을 피했다. 다 시간이 흐른 거지 뭐. 하지만 그 순간 내 뺨이 달아오르는 걸 스스로도 감출 수 없었다. 그의 시선이 여전히 내게 머물러 있음을 알았기 때문이다. 바람이 스쳐 지나가며 내 머리카락을 흩날렸고 그는 손을 들어 내 옆 얼굴로 떨어진 머리카락을 살짝 넘겨주었다. 손끝이 스친 짧은 순간 심장이 미친 듯 뛰었다. 시간은 잠시 멈춘 듯 했고 우리는 아무 말 없이 서로를 바라봤다. 그날 이후 나는 재훈과 나 사이에 무언가가 시작되었다는 걸 부정할 수 없었다. 며칠이 지나고 마을은 장마철을 맞이했다. 잦은 비 덕분에 논과 밭은 생기를 찾았지만 사람들의 발걸음은 조금 무거워졌다. 나는 우산을 들고 장독대 옆을 정리하다가 빗물이 발목까지 스며드는 걸 느꼈다. 원피스 대신 얇은 크림색 셔츠와 검은색 슬랙스를 입었는데 빗방울이 셔츠에 닿자 살짝 달라붙어 피부 곡선을 드러냈다.
순간 부끄러워 옷자락을 당겨내리며 주위를 살폈지만 다행히 아무도 보지 못한 줄 알았다. 그런데 뒤에서 들려온 목소리에 놀라 돌아봤다. 민서야, 또 혼자 다 하려고 하지? 재훈이었다. 검은색 우비를 걸쳤지만 지퍼를 채우지 않아 흰 티셔츠가 젖어붙어 있었다. 그의 어깨선을 따라 빗물이 흘러내리는 모습이 묘하게 눈길을 끌었다. 내가 뭘 할 줄 안다고 나는 일부러 툭 던졌다. 군대에서 이런 건 다 했어. 비 오는 날 장비 정리, 진짜 익숙하다니까. 그는 허리를 숙여 내 옆에 놓인 나무 도구들을 하나씩 옮겼다. 좁은 공간 탓에 우리의 어깨가 자꾸 부딪혔고 나는 괜히 몸을 옆으로 틀었지만 비좁은 장독대 옆에서는 피하기 힘들었다. 잠깐, 머리카락이 다 젖었네. 그가 갑자기 내 머리 위로 자신의 우산을 옮겨 씌웠다. 그러자 우리 둘은 같은 우산 아래 서게 되었고 너무 가까워진 거리 때문에 숨소리까지 선명히 느껴졌다. 그의 눈빛은 장난스럽지 않았고 어딘가 진지했다. 빗소리는 거세지고 우산 위로 빗방울이 쏟아졌다. 순간 우산 손잡이를 잡은 그의 손등에 내 손이 살짝 닿았다. 그 짧은 접촉이 내 온몸을 긴장시켰다. 나는 아무렇지 않은 척하려 했지만 심장이 뛰는 소리가 들릴까 두려워 시선을 피했다. 민서야. 응. 너 요즘 나 피하지? 그의 목소리는 낮고 묵직했다. 나는 당황해 대답을 망설였다. 사실 피한 게 아니라 그가 내 마음을 읽을까 두려워 거리를 두려 했던 것이다. 아니야. 그런 거 없어. 억지 웃음을 지었지만 눈빛이 흔들렸다. 재훈은 잠시 나를 똑바로 바라보다가 우산을 옆으로 기울여 일부러 우리 둘을 빗속에 노출시켰다. 갑작스레 쏟아지는 빗줄기에 나는 비명을 지르며 그를 밀쳤다. 야. 왜 그래? 그는 장난스럽게 웃으며 말했다. 이렇게 젖어도 괜찮아. 너랑 있으면. 그의 말은 가볍지 않았다. 그 순간 셔츠에 젖은 그의 몸과 비에 흠뻑 젖은 내 옷자락이 피부에 달라붙는 느낌이 이상하게 아찔했다. 나는 무심코 팔로 가슴 앞을 가렸지만 그는 시선을 돌리며 잠시 숨을 고르는 듯했다. 그 섬세한 배려가 오히려 더 마음을 흔들었다. 우린 결국 장독대 안으로 몸을 피했다. 좁은 지붕 아래 빗소리가 울려 퍼졌다. 공간은 너무 좁아 나와 그가 서 있을 수 있는 거리는 손바닥만 했다. 빗물 때문에 내 속눈썹에 맺힌 물방울을 그가 엄지로 조심스레 닦아냈다. 민서, 내가 모르는 게 있어. 나. 그가 말을 잇지 못했다. 순간 번개가 하늘을 가르며 장독대 안까지 희미하게 비추었다. 그 빛 속에서 보인 그의 표정은 진심 그대로였다. 하지만 바로 그때 멀리서 어른들의 부르는 소리가 들려왔다. 민서야. 어디 있니? 나는 본능적으로 뒤로 물러섰다. 심장이 아직도 요동치고 있었고 그는 씁쓸한 듯 웃으며 우산을 다시 펼쳐들었다. 가자. 비 더 오기 전에. 우리는 아무 일 없었던 듯 마을 안길을 걸었다. 하지만 내 손끝은 여전히 떨리고 있었다. 장마가 끝나고 마을은 다시 맑은 햇살을 맞이했다. 하늘은 파랗게 열렸고 벼 사이로 바람이 스치며 파도처럼 흔들렸다. 나는 오랜만에 한복을 꺼내 입었다. 화사한 연분홍 치마 저고리 위에 은은한 노란 저고리를 걸치고 머리는 단정히 따아 뒤로 늘어뜨린 뒤 작은 비녀를 꽂았다. 사실 전통 옷을 입는 날은 드물었지만 오늘은 마을 잔치 준비로 다 같이 모이는 날이었기 때문이다. 잔치 준비로 사람들이 분주히 움직이는 가운데 재훈은 우연히 내 옆에 다가왔다. 그는 간단한 흰 티셔츠와 청바지를 입었지만 내 한복 차림을 보는 순간 눈빛이 멈춘 듯했다. 민서야. 와, 진짜. 그는 말을 잇지 못하다가 고개를 살짝 저으며 웃었다. 너 이렇게 예쁜 줄 몰랐다.
순간 얼굴이 뜨거워졌다. 나는 일부러 툭 내뱉었다. 뭐야, 농담하지 마. 농담 아니야. 그의 목소리는 짧지만 묵직했다. 내 심장은 점점 더 빨라졌다. 점심 무렵 마을 어른들이 준비한 음식을 나르고 아이들은 들판에서 뛰어놀았다. 나는 장독대 옆에서 상위에 그릇을 정리하다가 발이 미끄러져 비틀거렸다. 그 순간 재훈이 재빠르게 허리를 잡아주었다. 그가 잡은 내 허리 위로 치마가 살짝 구겨졌고 나는 놀라서 숨을 고르며 그를 올려다봤다. 괜찮아? 응. 괜찮아. 그의 손은 천천히 허리에서 떨어졌지만 그 짧은 순간에도 내 피부는 불타는 듯했다. 주변 사람들의 시선이 있었기에 우리는 아무렇지 않은 척했지만 눈빛은 쉽게 피할 수 없었다. 잔치가 끝날 무렵 나는 그와 함께 뒷마당에서 남은 도구들을 정리하게 되었다. 해는 이미 기울고 붉은 노을이 마당을 물들이고 있었다. 바람이 불어 치마 자락이 흔들리자 재훈의 시선이 나를 따라 움직였다. 민서야. 왜? 너. 오늘 너무 특별해 보여서. 그의 말에 나는 손에 쥔 바구니를 내려놓았다. 붉게 물든 빛이 그의 얼굴을 비추고 있었고 그 눈빛은 감출 수 없는 마음을 드러내고 있었다. 그는 천천히 내 쪽으로 다가와 손등을 살며시 잡았다. 그의 손은 따뜻했고 손가락이 내 손 사이로 스며드는 순간 전혀 낯설지 않게 느껴졌다. 나는 본능적으로 시선을 피했지만 그가 더 가까이 다가오자 숨조차 쉬기 어려워졌다. 민서야, 이제는 숨기고 싶지 않아. 그의 목소리는 낮고 확실했다. 나는 대답 대신 눈을 감았다. 그 순간 그의 이마가 내 이마에 닿았다. 입술이 아니라 아주 조심스러운 닿음이었다. 하지만 그 짧은 접촉만으로도 온몸이 전율했고 더 이상 장난이나 농담으로 넘어갈 수 없는 경계가 생겼다. 바람이 치맛자락을 스쳤고 작은 발찌가 은은히 흔들리며 소리를 냈다. 그는 그 소리에 귀 기울이듯 잠시 멈췄다가 나를 향해 미소 지었다. 너랑 이렇게 가까이 있으면 시간이 다르게 흐르는 것 같아. 우리는 아무 말 없이 서 있었다. 붉은 노을은 점점 어두워지고 마당의 그림자는 길게 늘어졌다. 마치 세상에 우리 둘만 남은 듯 고요한 순간이 이어졌다. 여름밤의 더위가 가라앉을 즈음 마을은 매미 소리와 함께 고요에 잠겨 있었다. 낮에는 들판에서 땀 흘리며 일손을 도왔지만 밤이 되자 모두가 집으로 돌아가 조용해졌다. 나는 야은 민소매 블라우스와 베이지색 긴 치마를 입고 마당에 나와 시원한 바람을 쐬고 있었다. 발에는 작은 굽이 달린 샌들을 신었고 발목에 걸린 은빛 발찌가 달빛을 받아 반짝였다. 그때 대문 쪽에서 발소리가 들려왔다. 돌아보니 재훈이 서 있었다. 그는 검은 반팔 티셔츠와 가벼운 트레이닝 바지를 입었는데 땀이 살짝 배어 있었는지 운동 후처럼 보였다. 이 시간에 뭐 해? 그냥. 더워서 바람 좀 쐬고 있었어. 내 대답에 그는 고개를 끄덕이며 다가왔다. 마당의 대나무 의자에 나란히 앉자 우리 사이엔 잠깐 어색한 정적이 흘렀다. 민서야. 그가 낮은 목소리로 나를 불렀다. 응. 너랑 있으면 자꾸 마음이 흔들려. 그의 고백 같은 말에 나는 순간 숨이 막히는 듯 했다. 대답을 못한 채 샌들의 끈을 괜히 만지작거렸다. 그는 천천히 내 손목을 잡았다. 따뜻한 온기가 손끝에서 퍼져나갔다. 나는 놀라서 그를 올려다보았지만 그의 눈빛은 단단하고 흔들림이 없었다. 혹시 불편하면 말해. 아니. 불편하지 않아. 내 목소리는 떨렸지만 그 순간만큼은 거짓이 아니었다. 바람이 불어와 내 머리카락이 어깨를 넘어 흩날렸다. 그는 망설이다가 손을 뻗어 내 머리카락을 귀 뒤로 넘겨주었다. 손끝이 귓불을 스칠 때 심장이 터질 듯 요동쳤다.
나는 반사적으로 고개를 돌려 시선을 피했지만 그가 더 가까이 몸을 기울이자 숨결이 살짝 닿았다. 민서. 그의 목소리가 귓가에 닿아온 몸이 떨렸다. 나는 무심코 치마 자락을 손으로 꼭 움켜쥐었다. 치맛자락 사이로 바람이 스며드는 듯한 감각이 긴장과 기대를 동시에 불러왔다. 그는 조심스레 내 손을 자신의 무릎 위에 얹었다. 우리는 서로의 체온을 느끼며 잠시 말을 잊었다. 달빛 아래 발찌가 흔들리며 은은한 소리를 냈다. 재훈의 시선이 그쪽에 머물자 나는 순간 다리를 꼼지락거리며 숨을 고르지 못했다. 작은 발끝까지 드러나는 나의 모습이 그에게는 무언가 특별해 보였던 듯하다. 너 이렇게 가까이 있으면? 그가 말을 멈추고 단지 미소만 지었다. 그리고는 내 손등의 입술을 아주 가볍게 마치 바람처럼 스쳤다. 그 짧은 접촉만으로도 온몸이 뜨겁게 달아올랐다. 나는 무심코 그의 어깨에 기대어 버렸다. 그도 놀란 듯 잠시 멈췄지만 이내 조심스럽게 내 등을 감싸 안았다. 그의 품은 낯설면서도 이상하게 안도감을 주었다. 멀리서게 짖는 소리와 매미 소리가 섞여 들렸지만 우리 둘은 오직 서로의 호흡만 느끼고 있었다. 그날 밤 우리는 단 한 번도 직접적인 고백을 하지 않았지만 모든 게 분명해졌다. 더는 예전으로 돌아갈 수 없음을 둘 다 알고 있었다. 가을이 다가오자 들판은 황금빛으로 물들었다. 바람에 벼 이삭이 흔들리는 소리가 파도처럼 밀려왔고 하늘은 높고 푸르게 열려 있었다. 나는 새로 맞춘 베이지색 트렌치코트와 검은색 앵클부츠를 신고 마을 길을 걸었다. 코트 허리끈을 매자 곡선이 은근히 드러났고 목에는 얇은 스카프를 감았다. 오늘은 마음이 이상하게 불안정했다. 며칠 전 밤 재훈과 나눈 그 순간 이후로 우리는 더 가까워졌지만 동시에 서로를 피하는 시간이 많아졌다. 사람들의 눈이 두려웠고 또 우리 둘 다 마음의 확신이 필요했기 때문이다. 그날 오후 나는 창고에서 떨어진 낡은 도구를 정리하고 있었다. 밖에서 발소리가 들렸고 문이 열리자 재훈이 들어왔다. 그의 얼굴은 평소와 달리 심각해 보였다. 민서야, 우리 얘기 좀 해야 해. 나는 손에 쥔 빗자루를 내려놓고 고개를 끄덕였다. 창고 안은 좁고 두 사람의 숨소리만 울려 퍼졌다. 우리 이대로 괜찮을까? 그의 물음은 단순한 질문이 아니었다. 나는 답하지 못한 채 고개를 숙였다. 하지만 그가 내 손을 잡아 올리자 눈물이 왈칵 차올랐다. 나도 무서워. 사람들이 뭐라고 할지, 우리가 어떤 선택을 해야 할지. 내 목소리는 떨렸지만 그의 눈빛은 단단했다. 민서야. 나는 내가 필요해. 다른 건 다 상관없어. 순간 바람이 불어창고 문이 덜컥 흔들렸다. 우리는 동시에 놀라 서로를 끌어안았다. 그의 품은 뜨겁고도 단단했다. 코트 안으로 스며든 바람이 차가웠지만 그와의 거리는 너무 가까워 숨조차 막혔다. 그는 내 귀에 낮게 속삭였다. 나, 더는 숨기고 싶지 않아. 나는 눈을 감고 그의 어깨에 얼굴을 묻었다. 내 발목에 스카프 매듭이 풀려 흘러내렸고 그가 그것을 조심스럽게 집어 손목에 감아주었다. 마치 작은 약속처럼. 그 순간 문이 열리며 강한 빛이 들어왔다. 너희 둘 여기 있었구나? 마을 어른의 목소리였다. 우리는 화들짝 떨어져 서로를 바라봤다. 내 얼굴은 붉게 달아올랐고 재훈도 당황스러워 보였다. 하지만 그의 손은 여전히 내 손목을 놓지 않았다. 어른이 돌아가자 우리는 깊은 숨을 몰아쉬었다. 이제는 선택의 순간이 다가왔음을 알았다. 민서야, 이 길이 쉽지 않을 거야. 그래도 같이 걸을래? 그의 물음에 나는 대답하지 못했다. 눈물이 맺힌 채 고개만 끄덕였다. 창고 밖으로 나서자
석양이 들판을 붉게 물들이고 있었다. 황금빛 뼈 사이로 불어오는 바람은 따뜻했지만 마음속엔 폭풍 같은 긴장이 몰아쳤다. 우리 앞에 펼쳐질 길이 어디로 이어질지 알 수 없었지만 이미 돌아갈 수 없는 문을 넘어섰음을 깨달았다. 멀리서 한 마리의 새가 날아올랐다. 나는 재훈의 손을 꽉 잡았다. 하지만 동시에 불안한 예감이 가슴 깊숙이 스며들었다. 마치 이 행복이 오래 가지 않을 것처럼.